오랜만에 오면 그럴 수 있어. 어? 오랜만에 오면 그럴 수 있어. 왜 안 날라가는 거야? 왜 안 날라가지? 좀 답답하네. 아 근데 일주일 진짜 일한 거 이런 데서 푼다 그지? 아, 좋았어요. 한쪽은 좀 작게 한번 달아보고 보면 너는 이제 풀투척이라서 그만큼 나오는 거고 사선지니까 그러지요. 네가 있잖아. 다 잡아줄 사람이 있는데 내가 왜 화를 낼 이유가 없지요. 올라탔나? 감이 늦었네. 끝났어. 이랬어. 그 손맛은 났네. 네 기억도 안 나. 몇 가지 했는지. 기억 좀 하고 있어라. 몇 번째 던졌는지. 또 속았네. 또 속았어. 아니 키핀으로 바닥에 굴지가 않나? 그럴 수도 있지. 근데 왜 하우스는 보통 다 시멘트 바닥이라 슬러지가 많이 쌓였으면 다를 수는 있는데. 높낮이 너무 차이가 나. 내가 잘못 던졌겠지. 이거 흡연실도 있네. 한 몇 시까지는 해주면 몇 시까지? 흡연실에서 저희 의자랑 다 있더라고. 아니 그 가다 봤는데 오전 8시부터 밤 10시까지. 흡연실도 아니 납치. 낚시하는 거. 뭐야? 끌고 가는데도 안 나오네. 아닙니다. 저조하십니다. 네? 이러다 제가 먼저 잡겠어요. 아니 머리 잡는 건 나가는데 입질이 모르지. 그럴만도 하지. 풀로 던지지 못하니까 이거. 다 필요해. 뭐가 안 돼. 해보다 낚시도 줄 테니까 내가 해. 풀로 던져봐. 안 돼, 시키야.
그렇지. 그렇지. 잠시만요. 예. 제대로 물었는데 왜요? 아, 느낌 모르겠어. 저도 입줄 아는데 방해하시고 그래요. 어때요? 5,000원에다 들어오는데 100원으로 하기로 안 했습니까? 왜 갑자기 또 100원이? 원래 100원으로 하기로 했잖아요. 마리당 5,000원씩 하면 이게 타산이 됩니까? 집 한 채 살라고. 집 있으면서 뭘 또 사요. 아, 많이면 많아서 그런 거지. 하여튼 있는 놈들이 다 돼. 잘 모르겠다. 받아 먹었다. 바다 먹는데 고기 없어. 그러니까. 야부렸고? 아니 찌가 흘렀잖아. 제가 어떻게 할 수 있는 부분이 아니네요. 여기 쭉 올라오네. 오랜만에 왔으니까 15마리는 잡고 갔어. 금방 가겠네요. 밥을 잘 만드셔가지고 입질이 아주 잘 옵니다. 너 올림이라고 그랬지? 응. 근데 왜 올라오지가 않냐? 그러니까 내가 뭘 잘못 맞췄나봐요. 이유가 있겠지. 그건 안 쳐. 밥이 맛있나 봐? 내 밥이? 제가 고기가 아니라서 잘 모르겠네요. 그런가? 저런. 와, 이게 없다고? 이게 왜 없지? 이번엔 밥을 좀 작게 달아보겠어. 밥은 줄 만큼 줬으니까. 원래 10번은 그냥 던지라 그랬어. 근데 여기는 이미 먹이가 많이 던져져 있는 데라 그렇게까지는 안 해도 되는데, 나도 뭐 핑계거리를 찾아야 될 거 아니요. 너무 빙의되는 거 아니오? 빙의도 안 깎아먹는 거 아니오? 다음번에는 콩알로 한번 가볼게요. 만원이라고. 줘봐. 도둑이네. 강도네, 강도. 강도네, 강도. 뭐하냐? 손은 뭐하냐? 원래 낚시는 세월을 낚는 겁니다. 쭉 올라온 거야? 올라와야 되는데, 한번 기다려봐. 밥을 꽉 눌러갖고 돌리는 거 기다려봐. 알겠습니다. 저런 걸 쳐서 그래. 아니면 쭉 올라와야 돼? 아예? 아니, 저런 거 쳐도 되는데, 좀 이렇게 저 정도 올라와도 좀 느리게 올라와야 되는데. 올라, 씨. 나보다 구력이만 하지. 저리 가, 씨. 이게 공이냐? 구력이 왜 있어, 씨.
나이스. 올렸나? 꼬리에 달렸나? 아니 꼬리에 달렸어 사람이. 꼬리 지느러미 큰 거. 날개 말고 뒤에. 왕자가 크게 달려있어? 아니야. 눈에 보이만큼 달려있어. 그냥 동그랗게 손톱보다 조금 작게. 근데 어차피 핀셋으로 달아놓는 거라서. 네. 히트. 잡아줘, 이거 떠줘. 아, 전형적인 사선이구만. 감사. 빨리 저 왕자 빨리 해야 돼. 떡밥을 걸려야 되겠네. 아니 왕자 나오면 그냥 컨트롤 가야지. 이거 봐. 사이즈 좀 된다, 오늘 거 중에. 아니야? 오늘 거 중에 제일 큰 거 같은데? 그게 한 340 사이즈는 되는 거다, 그지? 아, 이 바늘백이 있어야 될 것 같은데. 번거로워서 이거. 도대체 이거 어떻게 해? 아예 안 빠지네. 다 찍었다. 왕자 안 썼어? 끝장 더 오픈 보잖아. 없어. 저기 있잖아. 저기 끝에 있는 거 있어. 오케이.